혼자 조그마한 아파트에 살고 있는데 아래층에 이사온 젊은 부부가 층간소음이 있다며 관리실에 컴플레인을 계속 한다고 하네요. 엄마가 서울에 올라오셨다가 그 부부를 만나셔서 그냥 말만으로 해결하셨다며 오해가 풀렸다는데 엄마가 뭐라고 하신 걸까요? 동생은 결혼해서 가정 이루고 살고 부모님은 귀농하셔서 혼자 살고 있습니다. 직장 다니다 퇴사해서 지금은 백수입니다. 몇 달 전에 아래층에 이사온 부부가 층간소음이 있다며 관리실에 컴플레인을 했다고 합니다. 전 진짜 아니거든요. 엄마가 서울에 올라오셨다가 엘리베이터에서 버튼 누르는 거 보고. 혹시 0000층에 사세요? 네, 0000층에 사는데요. 가구 맨날 끌고 낮이고 밤이고 쿵쿵거리고 시끄러워요. 위층에 딸이 산다고 얘기를 하니 층간소음이 심하다고 얘기를 하더랍니다. 화면을 2번 터치하시면 자다가도 돈벼락 맞습니다. 우리 애는 24시간 중 23시간을 침대에 누워있는 아이예요. 가구 자체를 만지지도 않고 하루에 50걸음도 안 걷는 아이예요. 낮에도 깨어있지 않는다며 절대 그럴 일이 없다고 하셨대요. 엄마가 보증한다고 하셨대요. 아, 그래요? 아래층 사람이 엄마 말만 듣더니 아 그런가요만 반복하더래요. 오해는 풀린 것 같은데 그분들 마주쳐도 아는 척 못할 것 같아요. 그래도 잘 해결된 거겠죠?